สวัสดีครับพี่น้องป้องปายสู่ผู้สู่คน พ้อกันกับรายการอีสานพาแซ่บ มื้อนี้สิพามากินสลัดทูน่า ไม่ใช่ปลากระป๋อง เป็นปลาทูทูน่านะครับท่านผู้ชมครับ เป็นอาหารที่แบบมีคุณค่ามากเลย มีโอเมก้า 3 โอเมก้า 4 ก็ว่าไป นัวมาก แซ่บ เฮ็ดกินง่ายๆ เฮ็ด ใส่หยังก็ได้ หัวขิงไข่ หอม แค่นี้ก็แล้วแรงแล้ว ตอนแรกว่าจะแกงใส่เส้นร่อน คิดไปคิดมา สลัดทูน่าดีกว่า อันนี้ไม่ใช่ชีนะ ว่าไม่ใช่ชีไทยนะ ชีลาว อร่อยมากท่านผู้ชม เนี่ย เวลาปรุงก็ใส่ฟิชซอสแอนด์ชูรสแอนด์เลมอนนิดนึง เพิ่มความนัว ใส่ปลาแดกก็ได้ สะระแหน่ ผักสะระแหน่ หอมเปย์ หอมเปย์ ผักชีฝรั่ง ผักชีใบเลื่อย ร้อยเอ็ดเอิ้นหอมเปย์ ทางอื่นบ่ฮู้ แต่ว่าร้อยเอ็ดเอิ้นหอมเปย์ แล้วแล้ว บักแข้ง กินในดอกกะแซ่บเด้อ แต่ว่ากินในดอกกะสิบ่เหมาะปานใดนะ แกงใส่เส้นร่อนกะแซ่บ เลขบ่ถืกแต่ว่ากินข้าวแซ่บ ก็โอเคเนาะ ลมวอยๆ พัดหมอนแวะๆ ฝนกำลังสิตก เห็นไหม ตัวใหญ่ๆ เลย ส่ำนี่ล่ะ แซ่บ ประหยัดพร้อม